অখন আমার ফুয়ারে যদি আর্মিয়ে হুমকি দিতা না, আর আমার ফুয়াগুরে ডাকাত টাকা দিতা, তে আমার ফুয়াগু মরে না। ফুয়াগুরে এই অবস্থা করিয়া আমার ফুয়াগুরে বিষ খাওয়াইয়া আইজ মারলা। আমার ফুয়াগু মরে না। আর আমারে হুনাইয়া যদি তার মা আছি, বাপ আছি, আমরারে হুনাইয়া যদি তাইন ঋণগুলা দিতা, তে আমরার এমন ক্যাপাসিটি আছিল, আমরা তান 1 লাখ টেকা দিলাম অনে, 1 লাখে 8 লাখ দিতাম অনে, 1 লাখও দিলাইলাম অনে। আমরারে হুনাইয়া তাইন দিছইন না, না হুনাইয়া দিয়া আমার ফুয়া আইছইন সোমবারে বাড়িত। আইছইন জুহর অক্ত, আইয়া গোসল গোসল করিয়া খাইয়া তাইন কিছু রেস্ট করছইন। করিয়া মাগরিবর অক্ত, মাগরিব বাদ খানো কইছইন, "আম্মা, আমি বাইরে যারাম।" গিয়া রাইত আইছইন 2টার সময়। আইছইন যদি তে এখন আমরা তো ঘুমো, আইয়া তাইনও ঘুমাই গেছইন। সোমবার, মঙ্গলবারে, না, তো মঙ্গলবারে কইছি, "তো তুমার মাথাত কিতা?" বুলে, "আম্মা, আমি অ্যাক্সিডেন্ট করছি।" আর কিচ্ছু কইছইন না। খানো করছইন, খানো নাই কেন আমারে কইছইন না। না কইয়া তাইন আরক দিন করছইন কিতা, আমার বউরে নেওয়াইছইন, নেওয়াইয়া কইছইন যে একটা অ্যাকাউন্ট করতো বেটিয়ে। তে বেটিয়ে অ্যাকাউন্ট করতো, অখন কইছইন, "আম্মা, আমি একটা অ্যাকাউন্ট করতাম, অস্ট্রেলিয়া তনে টেকা আইবো আমার নামে, তুমি একটা অ্যাকাউন্ট করতাম রে গো, আমারে দেও।" বুলে, "তে আর যাও গিয়া।" অখন গেছইন গিয়া অ্যাকাউন্ট করছইন, করিয়া হবায় তনে হবায় আর্মির বাড়ি গেছইন, এলাই আর্মির বাড়ি গেছইন। আর্মির বাড়ি, আর্মিয়ে তাইন দস্তখত লইয়া চেক একটা নিছইন, নয়া চেক বই তনে চেক একটা নিছইন, স্টাম্পো দস্তখত লইছইন, লইয়া কইছইন 1 লাখ টেকায় তাইন 8 লাখ টেকা লইবা তার বাপর গেছ তনে আর তার গেছ তনে 8 লাখ টেকা লইবা। ইতা আর আমার ফুয়ায় আমারে হুনাইছে না। গেছে মঙ্গলবারে, এখন আমারে কইছে যে, "আম্মা, থুড়া টেকা আমারে বিদেশ তো আনাইয়া দেও।" বুলে, "রে পুত, আমি তো কইতাম কেনে, তুমি কই দেই।" কইয়া আমার ফুয়ার গেছে কইছইন, আমার ফুয়ায় কইছইন, "আচ্ছা, দেখা যাউক, কে পাইতো।" বুলে, "অমুকে রে ভাই, আমারে বেইজ্জত নাইজ্জত করিলার, ঢাকাত রইতে দের না, আমারে হুমকি টুমকি দের, আমি তো বউত পেরেশানি। দেখা যাউক যেন ওর অর্থ অর্থ টেকা দিব। এখান দিন নায়, দুখান দিন যদি যাইতো মাঝখানো।" এখন তাইন বিয়ানিবেলা সকালি সময় চা নাস্তা খাইছইন, খাইয়া আমারে কইছইন, "আম্মা, আমি বাইরে যারামগি," কইয়া তাইন কাগজপত্র লইয়া গেলাগি বাইরে। আইছইন তাইন 3টার সময়। আমরা খাইছি এর আগে। জিগাইছি গো, "নাদিয়া, আমার ফুয়া খানো?" বুলে, "তাইন আইবা দেরি অইবো," বুলে, "তে আমরা খাই দেই।" অখন আইছইন, আবার বাদে কইছি গো, "তারে ভাত দেও।" ভাত লওয়াত আমরা গেছি, অখন হুনছি হা হকল দিয়া মাতের। মাতের কার লগে? এলাইর লগে, আর্মি এলাইর লগে। মাতের যে, "তুমার দুয়ারো আমারে আর জিন্দেগিয়ে পাইতায় নায়, তুমার দুয়ার নালেও আমারে পাইতায় নায়, আমারে আর তুমি দেখতায়ও নায় জীবনে। অউ শেষ আমার তুমার লগর মাত।" কইয়াউ মোবাইল আছাড় মারছে, মারিয়া ভাঙছে। ভাঙ্গা বাদে আরবার তুলছে, আরবার মারছে, আরবার তুলছে, আরবার মারছে, তিনবার। তিনবার মারা বাদে আমার বউ আইছইন দৌড়িয়া, আইয়া জিগাইছইন, "কিতা অইছে?" কইছইন, "তুমি যাও উন্দালো।" অখন বেটিয়ে মোবাইল তুবাইয়া বেটিরটাও নিছইন, তারটাও নিছইন। নিয়া কইছইন, "আম্মা, অউ দেখউক্কা মোবাইল ভাঙ্গি গেছে।" বুলে, "তুমারটা কিতা করছো?" বুলে, "তুমারটা, আমারটা আছে।" বুলে, "অগু লুকাও।" তার রাগ উঠছে, কে গুবায় হাকের, আমি তো বুঝিয়াও বুঝরাম না। কইয়া গেছি উন্দালো, কই বেটিরে একবার সাহায্য করিলাই, তারে ভাত দেওয়ার। এখন এর মাঝে হুনি গলা আকি দের, খাউয়ার, উটকের। অউ উটকা হুনিয়া বেটি দৌড়িয়া আইছইন, আমিও আইছি। আইয়া দেখি বিষর বোতল উফিত করিয়া খাইয়া, ডিফা লাগাইয়া, কাচরার ডাব্বাত ফালাইছইন, ফালাইয়া তাইন এখন বেদুরে অইগেছইন। অউ আমি লাগাবাড়ির আমার ভাইয়াইন্তরে ডাকিয়া আনছি, কইতে বুলে, "আরে আমার ফুয়ায় বিষ খাইছে।" কইয়া আনিয়া তো বমি টমি করছইন, করা বাদে কার এখান আনিয়া লইয়া গেছইন মৌলভীবাজার কার দিয়া। লইয়া গিয়া এনো কিতা কিতি করছে, করিয়া কাগজপত্র দিয়া দিলাইছে সিলেট। অখন সিলেট গিয়া তাইন মারা গেছে। ফারুক মিয়ার গেছে তাইন, আব্দুল বারী, এলাই মিয়া তাইন টেকা পাইতা, সুদো টেকা দিছইন এবং তাইন চেক, স্টাম্প ছাড়া তো টেকা দিন না। দিছইন, ঠিক আছে, দিয়া হুমকি দামকি দিছইন মনে কয়। হুমকি দামকি দিয়া মানে দেওয়ার কারণেই হে বিষ খাইছে। আর একটা তো নতুন কুনু বিষয় নায়, কারণ ইলাখান মহিষাগাঁওত ঘটিছে, ঘরো হামাইয়া গফুর মিয়া এবং আব্দুল বারী এলাই মিয়ায় বেটিরে খেদছইন এই সুদর টেকার কারণে। খেছিয়া এর বাদে তাইন জেলো গেছইন, বেশ কিছুদিন জেলো কাটছইন। আরো ইলাখান অনেক ঘটনা অকল আছে, ইটা নতুন কিচ্ছু নায়। ইটা তাইন বেশ মানে স্বাচ্ছন্দ্যেউ তাইন সুদ খাইরা।